ดีจ้าพ่อแม่พี่น้อง จุงกะสวัสดีแม่เอาบองปูน กรุบกรุบคะเนียเนาะ จะกลับมาพ้อกันอีกแล้วเนาะค่ะ กับสาวแหล่บ้านๆ หน้าบ้านๆ คือเก่าพี่น้องจ๋า เป็นหยังมันคือบ่ค่อยชัดคะ เป็นหยังเนาะ เชื่อบ่ ซั่วสาวแหล่สิได้กินนี่ จัดมุมมันอยู่นั่นแหละ ยากแต่กับมุม โอ้ย จักแม่นหยังมันบ่แจ้งให้สาวแหล่เนาะจ้ะ มาจ้ะ สบายดีกันสู่ผู้สู่คนเนาะค่ะ สาวแหล่ทักทายแล้วเนาะ เนาะจ้ะเนาะ มื้อนี้สาวแหล่ได้หยังมาสู่กิน สาวแหล่ได้ปลาแดดเดียว ตัวบักใหญ่เลย นี่ ปลาแดดเดียวตัวบักใหญ่กับ เนี่ยทอด ปลาอันซาบะน่ะจ้ะพี่น้องนี่ โอ้ยนั่น โอ้ยเนื้อ ปงเปง ปงเปง อุ้ย จักแม่นหยังซั่วสิได้กินพี่น้องจ้า โอ้ย เป็นบ้าเป็นบอกับเจ้าของกับ อัน อุหน่อไม้พี่น้อง อุหน่อไม้น้ำโคเล่ โคเล่ โคเล่ แซ่บ แซ่บ อันน่ะ หามุมจนมันสิเหี่ยไหลถิ่มหมดแล้วจ้ะพี่น้อง กับ ข้าวเหนียวเหลือง นี่เป็นศาสตร์ในการกินนะจ๊ะพี่น้องจ้า สาวแหล่เอามาแช่น้ำขมิ้น มาจ้ะ จวดจาดฟาดปุ๊บ สาวแหล่สิกินแล้วละ บ่ท่าดน ศาสตร์ในการกิน อยากกินให้อร่อย อยากกินให้สวยๆ อยากกินให้มีฟีลลิ่งที่แบบอร่อยสุดๆ โอ้ย ปลากรอบพี่น้อง สาวแหล่ตากแดดเดียว ตากไว้เทิงหลังคา นก แม่นนกเกือบมาหยาดกินพี่น้องจ้า มาจ้ะ กินกันเลย แล้วเว้าหลาย หิวแล้ว ข้าจะจัดมุม ผักบ่มีหยังหลายพี่น้องเอ้ย บ่เน้นผักหลายมื้อนี้ เน้นตอนเนื้อแดดเดียวพี่น้องจ้า ข้อยอยากให้หมู่เจ้าเห็นหลังกล้องข้อยเด้ เต็มอะยะอยู่จ้ะ หม้อหม่องนี้หม่องหนึ่ง หม้อหม่องนั้นหม่องหนึ่ง หามุม หามุม โอ้ย ผู้ใดเป็นคือสาวแหล่แน่นอน นะ ไม่ใจอย่าเว้า ข้าจะเว้า ข้าวเหนียวเหลืองแซ่บคัก มันก็จะหอมขมิ้นนะจ๊ะ ปลากระแซ่บพี่น้อง อัน แกงหน่อไม้ก็แซ่บ อุหน่อไม้ก็แซ่บ หอม หอมปลาแดกจ้ะ เฮ็ดหม้อบักใหญ่ น้ำพวกโคเล่ โคเล่ เหนียวๆ หน่อยๆ คำนี้เลยแหละ หอมห่วยๆ ขึ้นฮอดบ้าน แซ่บ กำลังดี มันๆ แดดออกอยู่สองมื้อพี่น้อง สีสวย สีสวยวะจ๊ะ เหลืองห่วยๆ แล้วจ้ะ เหลืองห่วยๆ น่ากิน เนาะ เหนียวเลยนะ ปลาคือกัน เกือบแม่นนกหยาดกิน ตากไว้เทิงหลังคา เสียงนก วิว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  อยู่เทิงหลังคา เพิ่นเห็นปลา โอ้ย สาวแหล่ก็เลยได้ใหญ่มา ใหญ่หม่องตาก ผิดแล้ว คิดผิดแล้ว ว่าสิตากเทิงหลังคา ได้ตากหลายๆ บ่แม่นแล้วจ้ะ นกมาหยาดกิน ปลา ปลากับข้าวเหนียว เหลืองสวยดีพี่น้อง เหลืองอุ้ยหุย สาวแหล่แช่ไว้มื้อหนึ่งกับคืนหนึ่งให้มันเข้าในเนื้อข้าวแม่จ้ะพี่น้อง สวยนะจ้ะ เหลืองทองเลย กินแซ่บได้บัดนี้ ขอโทษหลายๆ จ้ะ มองเวลา หน่อไม้ หน่อไม้เวียดนามพี่น้องจ๊ะ ถูกใจปลาเด้ แซ่บพี่น้อง มันๆ เลย เบิ่ง เนื้อมันๆ เลย คือฮอดหลานเด้เนาะ บิป้อนหลานเนาะพี่น้องจ๊ะ บิเนื้อป้อนหลานใส่ข้าวเหนียว เอ้ย เฮ็ดเป็นสีๆ หลานกินดีปานหยัง คึดฮอดหลาน คึดฮอดลูก ค่ะ ผัก ปอมใส่คำใหญ่ๆ เอา แซ่บหลาย พอละ เต็มปาก หิว สิวสิเป็นสาวขึ้นไหมพี่น้อง มาเลยจ้ะพี่ออม น้องบ่ได้เอิ้นหลายคลิปดอก มากินนำน้องเด้อจ้ะ คึดฮอดคือเก่า สกาวเดือนนำเด้อจ้ะ สู่ผู้สู่คนเลยจ้ะ คึดฮอดคือเก่า จุ๊บๆ จับๆ จบๆ มายั่วส่ำนี้ล่ะ บ่ยั่วหลายดอก ให้หมู่เจ้าอยากเบิ่งอีก แค่นี้ล่ะ บ๊ายบาย พ้อกันใหม่คลิปหน้า บ๊ายบายจ้า